ครับ วันนี้เฮามาศึกษาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่านจากค่าวหงส์หิน ตี้เปิ้นเขียนเมื่อ 100 ปี๋ตี้แล้วนะครับ ก็ 2468 นะครับ หันก่อ หันก่อ ค่าวหงส์หินนะครับ หันก่อ มันก็เป๋นภาษาตี้มันก๋างเก่าก๋างใหม่สักหน่อยนะครับ ก็คือมันก็ยังว่ามันรุ่นแรกๆ ของภาษาล้านนานะ ประมาณ 400-500 ปี๋ตี้แล้วนะ หันก่อ เปิ้นยังบ่มีไม้ อันไม้เยาะ ไม้ขอจ๊างนะครับ ไม้เอกไม้โทนะ เปิ้นก็อ่านไปต๋ามนั้นนะครับ หันก่อ มันเป๋นอย่างนั้น หันก่อ ครับ แล้วรุ่นอันของอันปัจจุบันเนี่ยมา เปิ้นก็เริ่มมีไม้เยาะ ไม้ซัด ไม้เอกไม้โทน่ะ เริ่มใส่ลงมานะครับ หันก่อ ครับ ก็อ่านไปต๋าม ใส่พ่อง ใส่หลาย ก็อ่านไปต๋ามนั้นนะ มันบ่เหมือนปัจจุบันนะครับ หันก่อ ครับ เฮาลองไปกอยแล้วอ่าน เอายุคต้นๆ ของภาษาล้านนา หันก่อ อันนี้คืออันหลักศิลาจารึกของวัดจ๊างก๊ำนะครับ วัดจ๊างก๊ำเมืองน่านนะครับ หันก่อ ปรากฏอันเนี้ยเนี่ย อักขระล้านนา อักขระล้านนานะครับ ตี้มันปรากฏอยู่ตี้เนี่ย หันก่อ เนี่ย หันก่อ อันปรากฏอยู่ตี้นี่นะ หันก่อ หันก่อ เนี่ย ปรากฏตี้เฮาหันนี่นะ หันก่อ เป๋นอันอักขระล้านนานะ หันก่อ ตี้เปิ้นบันทึกไว้ในหลักศิลาจารึก หันก่อ มาก็ ผมเองผมก็นับจากอันนี้แหละครับ นับว่า เออ มันบ่มีหลักฐานอันไหนเลิกเดิกไปกว่านี้แล้วครับ ภาษาล้านนาเฮาก็ ผมถือว่ามันเกิดเมื่อมันประมาณ ถือว่ามันจะอันเกิดก่อนนี้มาก็บ่เป๋นหยังนะครับ หันก่อ จะเปิ้นในลงหลักศิลาจารึกไว้เนี่ย ก็ถือว่า 2091 นะครับ ผมก็นับว่าต้นภาษาล้านนามันก็อันรุ่นๆ นี้ละ ประมาณ 400 500 ปี๋ 600 ปี๋นะ เออ บ่เกินนี้ บ่เกินนี้นะครับ หันก่อ นี่ 2091 นะครับ หันก่อ ปัจจุบันนี้มันเต้าใด 26 หันก่อ 26 หันก่อ ก็ 2568 เออ ก็ 500 ปี๋นะครับ ประมาณ 500 ปี๋ ประมาณนะครับ ประมาณ 500 ปี๋มา อันหลังจากอันนี้เนี่ย ตี้ปรากฏอันหลักศิลาจารึกอันนี้เรียบร้อยแล้ว หันก่อ เนี่ย อันนี้อยู่ตี้เมืองน่านนะครับ หันก่อ เนี่ย หันก่อ เป๋นอันอักขระล้านนานะครับ หันก่อ โอเคนะครับ หันก่อ มันก็อ่านยากหน่อยนะครับ สมัยนั้นมันบ่มีอันไม้เยาะไม้ขอจ๊างแล้วครับ เออ หันก่อ เปิ้นก็เขียนไปต๋ามนั้น หันก่อ เอาละ ต่อมามันจะเป๋นอัน เป๋นรุ่นของอัน เป๋นรุ่นของอันนี้เนาะ เป๋นรุ่นของอัน อันนี้นี่ อันนี้เป๋นรุ่นของแต๊แป๊บยานะครับ แต๊แป๊บอันต๋ำฮายาเนี่ย มาเนี่ย เปิ้นเอามาเขียนอันเป๋นอันแต๊แป๊บยา ก็ในใบลานน้อยๆ เป๋นแต๊แป๊บ แต๊แป๊บ แต๊แป๊บอะ ต๋ำฮายานะครับ หันก่อ รุ่นนี้มันก็เขียนออกมาด้วยอันมีสระ มีอะหยังค่อนข้างจะครบนะ ก็ยังบ่ครบแต๊นะ บ่ครบแต๊ เออ มีไม้ซัดไม้ก๋ง หันก่อ ไม้ซัดไม้ก๋งละ มันมีอัน อันก็มันบ่มีอันไม้เยาะไม้ขอจ๊างเลยนะ รุ่นนี้นะ หันก่อ เนี่ย หันก่อ มันก็อ่านไปต๋ามนั้น หันก่อ หันก่อ เนี่ย เต้ากั๋นฟักต๋ำผง หันก่อ หันก่อ เหล้า หันก่อ เหล้า หันก่อ เหล้า หันก่อ เอาอะ อูอาย หันก่อ กากอะ กาก หันก่อ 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 เป๋น อันนี้เคี้ยว หันก่อ อันเนี้ยเคี้ยวน้ำ เออ หันก่อ เป๋น หันก่อ อันนี้คือภาษายุคประมาณ 300-500 ปี๋นะครับ ประมาณนั้น หลังจากอันหลักศิลาจารึกวัดจ๊างก๊ำนะครับ แล้วต่อมานะครับ ต่อมาเมื่อประมาณ 200 100 ถึง 200 ลงมานะครับ 150 ปี๋ 150 ปี๋หรือ 200 ลงมาเนี่ย อันนี้มันเป๋นรุ่นตี้อัน รุ่นตี้อัน อะหยัง รุ่นอันนั้นตี้อันเนี่ย อันฝรั่งมังค่าเปิ้นเข้ามาก๊าไม้ในภาคเหนือเนี่ย หันก่อ เปิ้นตั้งบริษัทบอร์เนียวก๊าไม้อยู่เนี่ย มิชชันนารี อันก็โตยมาแล้วก็ฝรั่งมังค่าเปิ้นก็สร้างโฮงพิมพ์นะครับ หันก่อ หันก่อ เ ปิ้นสิกขาภาษาล้านนาเรียบร้อยแล้วก็ตั้งโฮงพิมพ์เลยมะ สร้างเป๋นอันนี้เนี่ย อันนี้มะ ไม้เยาะ ไม้ขอจ๊างเริ่มโผล่มาละ หันก่อ โอเคนะครับ เนี่ย หันก่อ ไม้เยาะ หันก่อ ไม้เยาะ หันก่อ เนี่ย ซัดแล้วก็เยาะ หันก่อ ไม้ขอจ๊างเปิ้นก็อันสองซัด หันก่อ ซัดแล้วก็ซัดแหมกำเป๋นไม้ขอจ๊างเนี่ย ซัดแหมกำแล้วก็ส่วนเนี่ย เก๊า หันก่อ เก๊า หันก่อ เง้า หันก่อ ตั้ง นั่ง หันก่อ เนี่ย มันเริ่มมีแล้วนะ หันก่อ เริ่มมีอัน ไม้กะเปิ้นก็เขียนอัน ไม้กะเปิ้นก็เขียนอัน เนี่ย ไม้กะ หันก่อ ไม้กะเปิ้นก็เขียนหื้อชัดๆ เลย หันก่อ เนี่ย โอเคนะ หันก่อ ไม้กิ หันก่อ โอเคนะครับ มันก็เริ่มมี อันนี้เป๋นรุ่นอันตี้ฝรั่งมังค่าเปิ้นอันตั้งมานะครับ เมื่อประมาณหลังจากนั้นก็อัน เปิ้นก็อันเลิกกิจก๋านไป เปิ้นก็ขายหื้ออัน เปิ้นก็ขายหื้ออันกิจก๋านหื้อป้อเลี้ยงเมืองใจ๋นะครับ หันก่อ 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 อันนี้อันเป๋นตั๋วหนังสือ อันตี้เปิ้นพิมพ์เป๋นอัน เป๋นเล่ม เป๋นเล่ม เป๋นเล่มนะครับ หันก่อ เป๋นเล่มนะครับ หันก่อ เนี่ย อันนี้เป๋นหนังสือ อันตี้โฮงพิมพ์ฝรั่งอะ แล้วก็โฮงพิมพ์ป้อเลี้ยงเมืองใจ๋นะ อันเดียวกั๋น หันก่อ หันก่อ อันนี้เป๋นโฮงพิมพ์นะครับ อันตี้จะอ่านวันนี้นะครับ ตี้จะอ่านวันนี้มันเป๋นอันนี้ นี่ หันก่อ หันก่อ มันเป๋นอัน มันเป๋นอัน มันเป๋นอันตี้เปิ้นเขียนไว้ในค่าวหงส์หินนะครับ หันก่อ ในค่าวหงส์หิน หันก่อ ในค่าวหงส์หินเมื่อ 100 ปี๋ 2468 นะครับ หันก่อ 2468 ก็ เฮาก็จะได้สิกขาไป มันเป๋นอัน อย่างว่า เริ่มมีไม้เยาะพ่อง ไม้ซัดพ่อง ใส่พ่อง บ่ใส่หลาย เหมือนแต่ละยุค แต่ละยุคมา ก็โอเคนะ อ่าน วัน อ่านต่อนะครับ หันก่อ ต่อมาจากอัน ตะวานะครับ ตะวา ควัก ควักนะ ควักเอาดีนะ ควักเอาดีนะครับ ควักเอาดี ปอดแม้มนะ ปอดแม้มนะครับ โอเคนะครับ หันก่อ อ่ะ ต่อวันนี้นะครับ ต่อวันนี้อ่านต่อนะครับ ตัง ตัง เนี่ย ตั๋วตะ ไม้กังมนก็อ่านว่าตังนะครับ ตัง ตังหน่วยนะไง มันบ่มีไม้เยาะ หันก่อ บางใส่ บางเตื้อก็ใส่ บางเตื้อก็บ่ใส่ หันก่อ อันนี้หน่วย หน่วย หน่วย แล้วเปิ้นบ่ใส่ อ่านหน่วย หน่วย หน่วยนะ ตังหน่วยหัวนะ อันนี้ไม้ก๋งนะ หัวนะ หัวใจ๋นะครับ ตังหน่วยหัวใจ๋ มะ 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 มะแกว มะแกวก็คือบ่าแกวนั่นแหละ บ่าเดี่ยวมันเป๋นบ่าแกว มะแกว ปอด ปอด ปอดแม้ม แม้มนะครับ แม้ม อันนี้แม้ม ไม้ขอจ๊างบ่เนี่ย เปิ้นก็เขียนตวัด ตวัดไว้หันก่อ ไม้ขอจ๊างบ่นะครับ หันก่อ แม้มนะครับ แม้ม อันนี้อย่าง หันนะครับ หัน หัน หันเลือด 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 เปิ้นเอาเลือดหันก่อ เลือดหันก่อ ไม้เก๋อกับไม้เกือเนี่ย โบราณเก่าๆ เงาปู้นละ เปิ้นใจ๊ร่วมกั๋นนะครับ ไม้เก๋อกับไม้เกือเนี่ย เพราะว่ามันน่าจะอัน ภาษามันเก๊าเงามันจากเมืองน่านนะครับ มันน่าจะมาเป๋นอัน มาจากไตลื้อนะครับ ก็อันก็ต้องยอมนะครับ เอามาจากไหนก็แล้วแต่ มันใจ๊ร่วมกั๋นละ หันก่อ เลิศนะครับ เลิศ เลิศก็คือ ถ้าเป๋นไม้เกือก็เลือดนะครับ เลือด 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 เอารอเรือ เรือเขียน หันเลือดขุ่นนะครับ หันเลือดขุ่น แดงแดง หันก่อ แดงแดง หันก่อ เปิ้นใส่ไม้ซ้ำคำอันของไทยมาด้วย มันเป๋นอย่างนั้นนะครับ เนี่ยแหละ แล้วอ่ะ แล้วเอานะครับ แล้วเอา อันนี้ตรงตั๋วเนาะ แต่แล้วเอา แล้วเอา แล้วเอา อันนี้ อู อา อู อา อู อา อันนี้ อา นะครับ เนี่ย อันนี้ อา นะครับ อาวุธนะครับ แล้วเอาอาวุธ ดาบนะครับ ดาบ แล้วเอาอาวุธดาบ ดาบอะหยัง ดาบอะหยังก็แล้ว ดาบ ดาบ ดาบทวน ดาบทวน ดาบทวนนั่นนะครับ หันก่อ ดาบทวนน่ะ ทวน หันก่อ เป๋นถ้วนนะ ถ้วน ดาบถ้วนป๋ายแหลม ถ้วนป๋ายแหลม ก็ถ้วน ก็ถ้วน ดาบถ้วนนั่นนะ ก็ใจ๋ไว้เลย ดาบถ้วนป๋ายแหลม แล้วก็เอาโลหิต แล้วก็เอาโลหิตแดงนะ เอาโลหิตแดง เอาโลหิตแดง แปดต๋าดาบกล้า แปดต๋าดาบกล้านะครับ หันก่อ แปดต๋าดาบกล้า ตังเนื้อ ตังเนื้อ หันก่อ ตังเนื้อนะครับ ตังเนื้อ ถ้าเป๋นอันไตลื้อกับไตยอง เนื้อเสียงตรี มันออกเสียงโท แล้วก็เป๋นเน่อนะครับ ตัง ตังนี่เสียงสามัญ เปิ้นก็เอาเป๋นออกเป๋นปุ้น ใก้ๆ เสียงโทเสียงตรีมัน ตังเน่อ ตังเน่อ ตั๋วนะครับ เน่อ เน่อตั๋ว ตั๋วนี่เสียงจัตวา เปิ้นจะออกเป๋นเสียงอันเสียงตรีนะครับ ตังเน่อตั๋วก๋าย ตังเน่อตั๋วก๋าย อันถ้าเป๋นอันสำเนียงของไตยวนนะครับ ตังเนื้อตั๋วก๋าย หันก่อ มันก็ ท่านก็ลองไป อันคนยองก็มาฟังตี้ละปูนนี่ครับ หันก่อ อันถ้าคนลื้อก็อันไปฟังตี้ลื้อดอยสะเก็ดปู้นนะครับ หันก่อ อันจาวไตยองนี่ก็คืออันคนชาติไตลื้อนะครับ ตี้อยู่เมืองยอง ตี้อันปุ้นเมืองอัน 10 อันเมือง เมืองอันไตใหญ่บ่ เมืองไตใหญ่ เมืองเจียงตุงอ่ะ โอเคนะครับ ปุ้นอันเจ้ากวีระเปิ้นเอาอพยพมาอยู่อันเมืองอันละปูนนี่ฮะ 200 กว่าปี๋แล้วนะครับ ก็เลยฮ้องตั๋วเอง ฮ้องตั๋วเก่าว่าเป๋นคนยองนะ คนเมืองยองอะ คนเมืองยองอะ เป๋นชนชาติไตลื้อนะครับ หันก่อ ไตลื้อตี้อยู่เมืองยองนะ แผ่นพันนะ แผ่นพัน หันก่อ อันนี้อ่านตรงตั๋วแล้วนะ แผ่นกับพัน เสื้อ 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 เสื้อผ้านะครับ แผ่นพันเสื้อผ้าเนี่ย เอาอ่านแบบอันไตยวนนะครับ ผืนนะครับ ผืน ผืนนั่นนะ ไม้ ละโฮง เออ อันตะนะครับ ตะ ตะลง ตะลงนะครับ หันก่อ ผืนตะลง ปอ บ่ซักนะ อันนี้มันจ๋างมาหน่อย ไม่กังวลนะ บ่ซักแล้วก็บ่ซัก หื้อหันสำคัญนะก็หื้อหันสำคัญ อันนี้ตรงตั๋วนะครับ ว่า มาใส่ไม้เอกไว้หน่อย ไม้เหยาะ ว่าเข้า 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 ฟันนะก็ อันนี้ตรงตั๋วนะก็ฟันยักษ์ เออ มันไม้ซัดมันหดไปหน่อยเนาะ เออ ฟันยักษ์นะครับ ฟันยักษ์ ต๋ายนะก็ต๋าย เออ ต๋าย เออ ต๋ายมิ่งนะก็มิ่ง อันนี้ตั๋วมะนะก็ บ่ใจ้ตั๋วพะ ตั๋วยะนะก็ อันนี้เปิ้นเอาว้องไว้ตรงก๋างนั่นแหละ มิ่งนะก็ต๋าย มิ่ง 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 โอเคนะครับ โอเคนะครับ ครับ ไปต่อแล้วกัน มิ่ง มิ่ง ต๋ายมิ่ง มิ่ง มิ่ง มิ่งคว่ำนะครับ มิ่งคว่ำ ตั๋วขะนะครับ มิ่งคว่ำ ตั๋ววะนะครับ มิ่งคว่ำ ไวปา ไวปา มันน่าจะเป๋นไก่กานะครับ เปิ้นไวปากับไวปา ไว คว่ำไวนะ คว่ำไว ก็อาจจะได้นะครับ แล้วก็เรียกร้อง เรียกร้องนะ เออ หันก่อ มันเปิ้น ถ้าเป๋นอันสำเนียงของอันไตยวนก็เฮียกฮ้องนะครับ หันก่อ โอเคนะครับ เปิ้นเอา เปิ้นบ่เผลอ โลละ โลลิง ละ โลเรือ แล้วก็เฮียกฮ้องนะครับ เอาไตยวนนะครับ โปธินะ โปธิ โปธิ สัต สัต ศรัทธานะครับ เนี่ย ศรัทธานะครับ ตั๋วนี้ศรัทธานะครับ ตั๋วสะไม้ซัด ตั๋วละตะนะครับ ตั๋วละตะ ซ้อนตั๋วหางละทะนะครับ หันก่อ หันก่อ โปธิศรัทธานะครับ โปธิศรัทธา มาใน มาใน อันนี้เป๋นตั๋วอันละทะ หันก่อ ในฐานา ในตั๋วฐานานะครับ ตี้ลับ ตี้ลับ ตี้ลับบ่ป้อย ตี้ลับบ่ป้อยนะครับ โอเคแล้วครับ แล้วว่า ตูขอ เอาละ เอาละ มีแผนละ มีแผนละ อย่าไปเล่าถ้อย ว่าตั๋วฟัน ว่าตั๋วฟันแตง หญ้ายักษ์ หันก่อ เอาละ ตูขอแล้ว เมื่อวาน เอาละ หันก่อ เอาละ จะเอาอันวางแผนละ หกคำ อันนี้ไม้กิ ไม้ซัด หันก่อ ไม้ซัดนะ มันแตนตั๋วกะอยู่ลุ่มๆ นิกขานะครับ หกคำนิกขา นิกขานะครับ หกคำนิกขานะครับ จักนะครับ จัก จักให้นะครับ จักให้ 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 โอเคนะครับ หกคำนิกขา นิกขานะครับ นิกหรือนิก นิกขา จักให้ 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 จักให้เป๋นนักนะครับ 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 เป๋น กา ก้า ก๊า เป๋นก้าจ้างนะ เป๋นก้าจ้าง สินบนนะครับ บน สินบน โอเคนะครับ สะกดด้วยตั๋วละ ลอลิง สินบน กุมาร กุมารก็คืออันเจ้ากุมารน้อยนั่นแหละ กุมารกล่าวจี๊ กุมารกล่าวจี๊ ข้าอันนี้ ข้านี้ ข้านี้ตึง ข้านี้ตึงจ๋น ข้านี้ตึงจ๋น กันจักสมยง กันกัดสมยง หันก่อ กันกัดท่านสมยงนะ อันหกพระองค์นะ หันก่อ กันจักสมยง พระทาน พระทาน ปั๋นหื้อ ถ้าอันประทานปั๋นหื้อก็ เป๋นสะจั๋ง เป๋นสะจั๋ง ความจริงมันต้องเป๋นสัจจั๋งนะครับ หันก่อ หันก่อ มันเป๋นสะจั๋ง หันก่อ ความจริงมันถ้าอยากเขียนแบบบาลีต้องเอาสะ แล้วก็ตั๋วจะซ้อน ตั๋วจะซ้อนจะ แล้วก็ใส่ไม้กังบนอย่างบนน่ะ สัจจั๋งนะครับ หันก่อ อันนี้เปิ้นเขียนเป๋นสะจั๋งนะ เป๋นสะจั๋ง บ่ได้ บ่ได้ด้านดื้อนะ บ่ได้ด้านดื้อ หันก่อ กันได้ หันก่อ บางทีเปิ้นก็เอาตั๋วนะเขียน บางทีก็เอาตั๋วละเขียน กันได้มามือ กันได้มามือ หันก่อ เดี๋ยวนี้นะครับ เดี๋ยวนี้ หันก่อ เดี๋ยวนี้ บ่บอก บ่บอก บ่บอกหื้อใผนะครับ บ่บอกหื้อใผ บ่บอกหื้อใผ อวดอู้นะครับ อวดอู้ อวดอู้ เอาละ อวดอู้ บรรทัดต่อไปนะครับ อวดอู้ บ่บอกใผ อวดอู้ อวดอู้หยัง โอเค เอาแล้ว โอเคละ เจอละ อวดอู้กล่าวจี๊นะครับ มา อวดอู้กล่าวจี๊ ว่าตั๋วแห่งข้าฟันแตง เอาละ เอามา คำหก หกนี่ขา อันนี้ อันนี้ มา ส่วนหกปี้น้อง หกปี้น้อง ได้ละ ได้ละ โอ้ ได้อันว่าจ้างอันกุมารน้อยละ ก็รีบ ก็ฮีบ ก็รีบนะครับ ก็ฮีบนะครับ ก็ฮีบจัดแจ๋งนะ ก็ฮีบจัดแจ๋ง เอาละ ฮีบเอาคำ ฮีบเอาคำแดง ฮีบเอาคำแดง อันฮีบปัน ฮีบปัน ฮีบเอาคำแดง ฮีบปันมอบให้ เถิงฮีบ เอามอบหื้อละ หก แล้วฮีบขับ แล้วฮีบขับเมือ แล้วฮีบขับเมือนะครับ เมือฮีบทูลสาร ขับไหว้ ฮีบสารขับไหว้นะครับ เห็นไหม พระบิดานะครับ พระบิดา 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 พระเจ้า อันจ้างอันกุมารน้อยบ่หื้ออู้ว่าอันกุมารเป๋นคนฆ่ายักษ์ต๋าย อันก้าวจี้ ก็ก้าวจี้เหมือนกั๋นนะ ก้าวจี้เหมือนกั๋นนะครับ อันบนก็ก้าวจี้ อันนี้ก็ก้าวจี้เหมือนกั๋น เป๋นก้าวจี้ ก้าวจี้ เห็นไหม เอาละ ตึกนี้ก่อนนะ เอาตึกก้าวจี้นะครับ โอเคนะครับ เฮาลองไปกอยตี้อันปริวรรตไว้นะครับ เห็นไหม ปริวรรตไว้นะครับ เห็นไหม โอเคนะครับ อันนี้เป๋นอันปริวรรตเป๋นภาษาล้านนาในสำเนียงของไตยวนเจียงใหม่นะครับ ก็เขียนไป เอาภาษาปริวรรต เอาภาษาไทยมาเขียนเนี่ย เป๋นภาษา เป๋นเสียงกำอู้นะครับ เห็นไหม อ่านไปเลย มันจะได้เสียงกำอู้เลย เห็นไหม ตังหน่วย เห็นไหม ตังหน่วยหัวใจ๋ เห็นไหม เอาต๋ามนั้นเลยนะ เห็นไหม มะแก้ว มะแก้วปอดแม้ม ปอดแม้ม เห็นไหม หันเลือดขุ่น เนี่ย ขุ่นเนี่ยมันเป๋นเสียงโทพิเศษโทเมือง เห็นไหม เฮาก็ใส่จุดหื้อไว้ เห็นไหม ถ้าบ่ใส่จุดมันขุ่น มันขุ่น เห็นไหม ภาษาไทยอะ เอาใส่จุดหื้อมัน หื้อออกเสียงโทพิเศษ แล้วก็เป๋นเสียงอันสำเนียงไตยวนนะครับ หันเลือดขุ่นแดงๆ นะครับ หันเลือดขุ่นแดงๆ นะครับ แล้วเอาอาวุธดาบก้า ดาบ มันดาบทวนนะครับ มันต้องเป๋นดาบทวนนะครับ เป๋นดาบทวนป๋ายแหลม ดาบทวน ความจริงมันต้องเป๋นดาบทวนนะ ดาบทวนป๋ายแหลมนะ ดาบทวนป๋ายแหลม เอาละ เอาละ แหลม ทวนก็ทวน เอาโลหิตแดงแปดต๋า ดาบก้านะ ดาบก้า เห็นไหม ก้านี่เป๋นเสียงโทพิเศษโทเมืองนะครับ ใส่จุด แปดต๋าดาบก้านะครับ เห็นไหม ต่อไปนะครับ ตังเนื้อตั๋วก๋าย แผ่นพันเสื้อผ้าผืนตะลงปอบ่ซัก อันนั้นเอากิ้งเกือกกับอันเลือดอันยักษ์น่ะ ว่าลายแต่อันกุมาร หกกุมารเนี่ย หื้อหันสำคัญ หื้อมันเสียงโทพิเศษ เห็นไหม หื้อหันสำคัญ ว่าเข้า เสียงโทพิเศษโทเมืองนะครับ เห็นไหม เห็นไหม หื้อเข้าฟันยักษ์ ต๋ายมิ่งคว่ำ โทพิเศษนะครับ ต๋ายมิ่งคว่ำไหวป่า เปิ้นไหวป่ากับไหวไป มันก็กาไก่ ไก่กานะครับ เห็นไหม แล้วก็เฮียกฮ้องโพธิสัตถา มาในฐานะตี้ลับบ่ป้อย ป้อย เห็นไหม ป้อยมันเสียงโทพิเศษ ใส่จุดมัน อันตี้นี่มันเป๋นเสียงโทบ่ดายนะ เสียงโทปกติ ตี้ มา ถ้าเป๋นเสียงโทพิเศษมันตี้ มันตี้ แล้วก็ตี้ลับบ่ป้อย เห็นไหม อ่านได้ตรงตั๋วแล้วนะครับ เห็นไหม ตี้ลับบ่ป้อยนะครับ แล้วว่าตู่ขอ อย่าไปเล่าถ้อย ว่าตั๋วฟันแตงหญ้ายักษ์ เอาละ ติดสินบนละ ติดสินบนละ หกคำนิกขา อันถ้าเป๋นอันฉบับลำปางเปิ้นนิกขานะครับ หกคำนิกขา จักให้เป๋นนัก เป๋นก้าจ้าง เห็นไหม ก้าจ้างเนี่ย เห็นไหม จ้างเสียงโทพิเศษอะ จ้างเนี่ย ก้านี่มันเสียงโทปกติแล้วครับ เห็นไหม เป๋นก้าจ้างสินบน เป๋นก้าจ้างสินบนนะครับ เอาละ ใส่อัน กุมาร เอาละ กุมารเก้าจี้เนี่ยก็อันเป๋นอันพระโพธิสัตว์เฮาเนี่ย เห็นไหม กับหมาน้อยละ กุมารเก้าจี้ ข้านี้ตึงจ๋น กันจักสมยง สมยงก็อันหกกุมารนั่นละ เปิ้นถือว่าเป๋นสมยง ผะทานปั๋นหื้อ ก็อันผะทานปั๋นหื้อ เห็นไหม เป๋นสะจั๋ง เป๋นสะจั๋งนะ มันมาความจริงเปิ้นน่าจะเป๋นสัจจั๋งนะครับ เป๋นสะจั๋ง บ่ได้ด้านดื้อ กันได้มามือเดี่ยวนี้นะครับ ก็เอามาหื้อมาเดี่ยวนี้ก็บ่บอกใผละ บ่บอกหื้อใผ อวดอู้เก้าจี้ ว่าตั๋วแห่งข้า ปั๋นแต่ง เอาละ เอามาเอากำหกนี่ขามาก็บ่อู้ละ เห็นไหม ส่วนหกปี้น้อง แม่อันหกกุมาร ก็ฮีบจัดแจ๋ง ฮีบเอาคำแดง ฮีบปันมอบให้ จกอันคำแดงหื้อ 6,000 นี่ขา หก เห็นไหม แล้วฮีบขับเมือ ขับเมือ ฮีบทูลสารขับไหว้ เดี๋ยว พระบิดาเก้าจี้ ไปเถิงอันฟั่งเข้าไปหาอันป้อเปิ้นเลย พระบิดา พระอันปาราณสี พระเดี๋ยวฟั่งเข้าไปแล้วก็หกองค์จายนะ จะเล่าละ มันพวกมันหกองค์จายไปลูกก็เล่าแล้วนะครับ ก็มาเฮามาต่อกั๋นวันพูกนะครับ วันนี้เอาแค่นี้ก่อนนะครับ